เอานี่ครับพี่น้องครับ นี่หลังจากที่เฮาทำการหว่านนี่ครับผมนี่ ไก่ทองคำ 80 ครับพี่น้องครับนี่ บุ้ย เกิดดีคักปานหยังครับผมนี่ ตั้งหน่อแล้วครับผมนี่ ป๊าด เป็นตาสอนให้เนาะ เอาครับ สำหรับมื้อนี้ครับ ฤกษ์งามยามดีนะครับผมนี่ ในการหว่านข้าวอีกหนึ่งสายพันธุ์ของเราครับผมนี่เนาะ นั่นก็คือไก่ทองคำ 89 ครับพี่น้องครับนี่ นี่ครับผมนี่ นี่เนาะ ของแท้กระสอบสีแดงครับพี่น้องครับนี่ เอา เฮามาเบิ่งเป็นจั่งใดแน่ครับผมนี่ พร้อมที่จะหว่านหรือยัง ผลปรากฏว่า ป๊าด เบิ่งครับพี่น้องครับนี่ แตกดีคักปานหยัง ครับ สวัสดีครับพี่น้องป้องปายที่เคารพรักครับผม หนุ่มขวัญชัยหัวใจเกษตรครับผม จากช่องยูทูบนะครับ เฟซบุ๊กแฟนเพจนะครับ แล้วก็ติ๊กต็อกครับผม ที่มีชื่อช่องว่า แฮปปี้การเกษตรแชนแนลครับพี่น้องครับ เรายังคงยืนยันยืนหยัดนะครับ และก็ยืนหนึ่งเรื่องของการทำนาครับ ต้องแฮปปี้การเกษตรแชนแนลครับพี่น้องครับผม เอาครับพี่น้องครับ สำหรับมื้อนี้ครับ เราอยู่กันที่นี่ครับผมนี่ โคกหนองนาธรรม มะค่า มหาสารคาม ที่เก่าเหมือนเดิมครับผมพี่น้องครับนี่ หลังจากที่เราได้ทำการหว่านไก่ทองคำ 80 นะครับ เป็นเวลาไปแล้ว 2 วัน ผลปรากฏว่านี่ครับพี่น้องครับนี่ ปุ้ย เบิ่งแน่ครับนี่เนาะ เป็นตาสอนให้เนาะ ทำการขอดน้ำนะครับ ทำการเป่งน้ำขอดน้ำนะครับ ออกเสร็จสิ้นเป็นที่เรียบร้อยแล้วนะครับ สำหรับตอนนี้ได้เวลานะครับในการงอกเนาะ แต่สำหรับวันนี้ครับ ทั้งหว่านพร้อม ทั้งเป่งน้ำพร้อม ทั้งขอดน้ำพร้อมครับ ไก่ทองคำ 89 นะครับ เมื่อวานนี้ทำการหว่านเป็นที่เรียบร้อยแล้วนะครับ สำหรับไฮ่นานี่เนาะ หลังจากที่หว่านแล้วนะครับ เฮาก็เอาน้ำแช่ไว้ 1 คืนครับพี่น้องครับ ผลปรากฏว่าสำหรับมื้อนี้เฮาก็เป่งน้ำออกครับพี่น้องครับ นี่เห็นบ่เนี่ย ลังบึ้นๆเลยทีเดียวครับผม จากน้ำไฮ่ที่ทำการหว่านแล้วครับ เป่งน้ำลงฮ่องเหมียง จากฮ่องเหมียงลงสู่กุดใหญ่ต่อไปครับพี่น้องครับเนาะ เอาส่วนทางนี้ครับ เฮามาเบิ่งครับผม ในการหว่านอีกสี่ไฮ่นานะครับ สำหรับไก่ทองคำ 89 ครับผมพี่น้องครับนี่เนาะ เอาก่อนอื่นสิไปเบิ่งนะครับ อีกสี่ไฮ่นานะครับ ที่ทีมงานเฮาทำการหว่านแล้วเนาะ เว้าจาให้พี่น้องป้องปายนะครับ ได้รับฟังกันนะครับ สำหรับพื้นที่ที่นี่ครับ โคกหนองนาธรรม มะค่า มหาสารคามครับผม สิใส่เข้าอยู่ทั้งเบิดสี่สายพันธุ์นำกันนะครับ สายพันธุ์แรกคือไก่ทองคำ 80 ครับพี่น้องครับ กำลังเกิดนี่เนาะ สายพันธุ์ที่สองคือไก่ทองคำ 89 ครับพี่น้องครับนี่ ไฮ่ใหญ่ๆ ไฮ่นี่ ทำการหว่านแล้ว กำลังเป่งน้ำนะครับ ส่วนสี่ไฮ่นาทางนี้ครับพี่น้องครับนี่ หว่านแล้วมื้อนี้นะครับผม กำลังเอาน้ำใส่เนาะ บางส่วนที่น้ำนะครับ ยังบ่ทันได้เต็มปานใด ให้มันแช่ได้คืนหนึ่ง หลังจากนั้นเฮาก็สิเป่งน้ำลงนะครับ ฮ่องเหมียงนะครับ ลงกุดต่อไปครับพี่น้องครับ ซึ่งตอนนี้กำลังสูบน้ำนะครับ จากกุดนะครับขึ้นมาเนาะ สำหรับสี่ไฮ่นานี่นะครับ ในการใส่เข้าสายพันธุ์ที่มีชื่อว่าไก่ทองคำ 89 ครับพี่น้องครับนี่เนาะ นี่ครับ นี่ครับ นี่ก็เลยให้พี่น้องป้องปายนะครับ ได้เบิ่งกันนะครับผม นี่สำหรับตอนนี้เนาะ น้ำกะสูบขึ้นมาจากกุดนะครับ ตอนนี้กำลังเข้าไฮ่นาไฮ่ทางนี้ครับพี่น้องครับ เห็นบ่ ไฮ่นี่หว่านแล้ว แต่ว่าเฮาต้องเอาน้ำใส่ครับพี่น้องครับนี่ หลายคนบอกว่าเป็นหยังต้องเอาน้ำใส่ เนื่องจากว่าน้ำนะครับ ไฮ่นี่มันบกเนาะ ซึ่งจำเป็นอย่างยิ่งนะครับ ที่เฮาสิต้องเอาน้ำหล่อเลี้ยงไว้นะครับ เพราะว่าถ้าหน้าดินแห้งแบบนี้ มันก็สิเฮ็ดให้หน่อแห้งไปนำ แล้วก็นอกจากนั้นนี่เมล็ดมันก็สิแห้ง มันก็สิบ่เกิดครับผม เทิงดินก็แห้ง หน้าแห้งนะครับ เทิงหน่อเข้าก็แห้ง แต่ว่าถ้าเฮาสูบน้ำมาใส่นี่ มันก็สิเปียก มันก็สิเมียกเนาะ หลังจากนั้นมื้ออื่นเช้าเฮาก็จะมาทำการเป่งเนาะครับเนาะ นี่คือสไตล์การเฮ็ดนาปังของพี่น้องป้องปายทางบ้านมะค่า ตำบลมะค่า อำเภอกันทรวิชัย จังหวัดมหาสารคามครับผม สรุปแล้วก็คือ พอหว่านปั๊บเสร็จสิ้นเป็นที่เรียบร้อยแล้วนะครับผม นี่ในลักษณะแบบนี้นะครับผมนี่ หว่านแล้วนี่ครับ เบิ่งเม็ดเข้าเต็มอยู่ครับ ไก่ทองคำ 89 เนาะ นี่ครับพี่น้องครับ หลังจากนั้นเราก็ทำการปล่อยน้ำออกไปนะครับ อย่างรวดเร็ว ทั้งเป่งน้ำนะครับ พอตอนนั้นปั๊บเนี่ย เฮาก็ทำการขอดน้ำต่อไปเนาะ หลังจากนั้นก็สิเกิดงามๆนะครับ แบบไก่ทองคำ 80 เนาะครับเนาะ เอาส่วนรายละเอียดต่างๆนะครับ เดี๋ยวหนุ่มขวัญชัยหัวใจเกษตรพร้อมทีมงานก็สิมาอัปเดตให้พี่น้องป้องปายนะครับ ได้รับฟังนะครับ ในโอกาสต่อๆไปนะครับ ถึงพัฒนาการ หรือว่าความคืบหน้าของต้นข้าวแต่ละสายพันธุ์ที่อยู่ที่นี่เนาะครับเนาะ แล้วก็อีกสองสายพันธุ์นะครับ ในการสิเอามาหว่านนะครับ โซนทางด้านทางพุ้นครับพี่น้องครับนี่เนาะ เดี๋ยวรายละเอียดต่างๆนะครับ จั่งมาเบิ่งกันว่าอีกสองสายพันธุ์สิเป็นสายพันธุ์ไหนเนาะครับเนาะ เอาท้ายสุดฝากพี่ฝากน้องกันแล้วกัน สำหรับท่านใดที่มีความสนใจ อยากจะได้สายพันธุ์ข้าวพันธุ์ใดนะครับ บ่ว่าสิเป็นข้าวเจ้าหรือว่าข้าวเหนียว ข้าวพันธุ์พื้นเมืองต่างๆนะครับ และก็นอกจากนั้นมีทั้งข้าวนาปีนาปังนำครับผม เนื่องจากว่าแฮปปี้การเกษตรนะครับ มีสายพันธุ์ข้าวมากที่สุดในประเทศไทยนะครับ เอาฝากพี่ฝากน้องครับ สามหมายเลขโทรศัพท์ครับ 089 942 8684 ครับ 092 516 4252 นะครับ แล้วก็ 065 049 5999 นะครับผม เอาจั่งใดฝากพี่ฝากน้องกันแล้วกันนะครับผม เอาครับ สำหรับมื้อนี้ครับ ผมหนุ่มขวัญชัยหัวใจเกษตร พร้อมทีมงานแฮปปี้การเกษตรแชนแนลนะครับ ขออำลาพรากจากพี่น้องป้องปายไปเพียงเท่านี้ครับผม สำหรับวันนี้ครับ ขอกล่าวคำว่า สวัสดีครับผม บุ้ย บรรยากาศดีคักครับพี่น้องครับ